안녕하세요. 솔프라는 사진입니다. 오늘은 바알참을 돌려볼 건데요. 퍼펙트 보석 현재 여기 40개 있고요. 그리고 여기 이제 96개, 여기 100개, 그리고 여기 6개 이렇게 있습니다. 요거를 돌려서 요거를 이제 45P가 아닌 스킬 45P를 한번 뽑아보려고 하는데요. 바로 시작해 보도록 하겠습니다. 961명 중 이거는 13맥 76월에까지 나오는데 지금 5맥 빠지고 그리고 15월에 빠졌죠. 요거는 돌리겠습니다. 으뜸 아니면은 저한텐 크게 필요가 없는 것 같아서 돌리겠습니다. 무술참이 나왔습니다. 지금 어쌔신이 떡상하고 있어서 무술참도 지금 수요가 많은데 여기 지금 현재는 스탠이거든요. 그래도 나중에도 팔릴 수 있기 때문에 요거는 일단 킵해 두도록 하겠습니다. 스킬 45P 가복표기 때문에 웬만한 거는 다 그냥 넘기도록 하겠습니다. 보석 녹는 소리가 들리죠? 아, 또 무술참이 나왔네요. 오늘 단일로 해서 무술참, 그러니까 무술참이 두 개나 나왔는데 요것도 일단 킵하도록 하겠습니다. 여기 생명력이 한 40만 붙어도 굉장히 비싼데 일단 무업도 요것도 킵하도록 하겠습니다. 저번에는 스킬참 자체가 잘 안 나오더니 이번에는 생각보다는 빠른 시간에 나오네요. 화형 기술인데 잡옵이 하나 붙었네요. 이게 화형 기술 같은 경우에는 12페이지 붙으면은 굉장히 비싸게 팔리는 걸로 알고 있는데
이건 잡업이고 화염 많이 쓰긴 하지만 저는 그냥 일단 킵하고 일단 킵하겠습니다. 아직 참이 남아있기 때문에 일단 킵하고, 만약에 그게 또 다른 좋은 게 나왔는데 보석이 남으면 이걸로 돌리도록 하겠습니다. 이거 백방상 방어력 100짜리 사시는 분도 봤는데, 그것도 세팅용으로 쓰시는 분들 계시는 것 같으니까 혹시나 드시면 100짜리도 한번 그거 올려보셔도 괜찮으실 것 같아요. 이제 끝을 향해 달려가고 있습니다. 백상월에 단일로는 132까지 나오죠. 근데 그것도 추가적으로 맥댐이나 이런 게 붙어야 팔리니까 그것도 꼭 확인해 보세요. 이거는 스몰 참에서 이렇게 나와야 되는데. 마지막 한번 돌려보겠습니다. 네, 이렇게 해서 242개 돌렸고요. 참 5개 갖고 와서 3개가 이제 스킬 참이 떴는데, 무술 무업 2개랑 이제 화영 기술 자복, 이렇게 해서 3개가 떴습니다. 제가 원하는 피참은 안 나왔는데 그래도 처음 때보다는 확실히 잘 나온 것 같습니다. 계속 하다 보면 언젠가는 45피참 하나 먹겠죠? 계속 할 거니까 앞으로도 계속 봐주시기 바랍니다. 오늘 영상은 여기서 끝내도록 하겠습니다. 감사합니다.